天主乃唯一真神，摒棄偽佛，得入天國。阿門阿門。短短3月，信徒已破千，再唔管領地要亂啦，我哋必須馬上行動。Os homens são fortes levados a Luçon. Valem 10 caixas de nitrato de sódio. Não se pode capturar inocentes à revelia. Deus não permite. 主公駕到，主公駕到。主公傳教士假借貿易為名，勾結肥前大明國，施鑄火槍，信徒仲敢用斧頭劈神民，點可以容忍販賣我嘅子民？主公，肥後國20名武士棄佛教入教，聯名上書，仲要以天主為尊，拒幕府調遣。異教亂政，比戰國烽煙更毒。主公，南蠻貿易，供我火槍燒石，驅逐傳教士，商人必斷貨。軍備重要，民生更加重要。百姓只拜天主，不尊敬主公。各凡借信仰結黨，一統基業，要毀於一旦。可留貿易，驅逐教士，禁異教傳播，不禁南蠻通商，分而治之，兩全其美。留貿易，驅逐教士，咁匿埋嘅教徒又點呢？暫唔深究，先敲山震虎。神佛之地，豈容異教猖獗？傳我令，凡外邦傳教士20日內離境。宣諸翻大明，壯士代表上殿。呼伴天憐者，惑我民心，毀我神社，犯我子民，亂我邦國。自今日起，逐諸外邦傳教士於境外，禁施傳異教，禁施毀神佛廟，違者斬。主公聖明。天主之恩不可滅，你哋位做天騎。祝王世太偉堂。突撃！啲土地，我哋仲會翻嚟。驅逐嘅係教士，驅唔散嘅係人心。呢風暴先啱啱開始。我哋到咗澳門啦！我哋到咗澳門啦！ここの接合部面白いですね。伝統の融合だ。Mantém firme, está a subir, segura bem.